దేవుడు మనకేం చేశాడు, దేవుడు మనకి ఏమిచ్చాడు, అది దేవుడు అది ఇవ్వలేదు ఇది ఇవ్వలేదు అంటూ ఎప్పుడు కూడా ఒక క్రైస్తవ జీవితంలో మనం అది కావాలి ఇది కావాలి, ప్రభు నాకు అది ఇవ్వు, దేవ నాకు ఇది ఇవ్వు అని అడుగుతున్నావే కానీ దేవునికి అసలు నువ్వేమిస్తున్నావు? దేవుని పక్షంగా నువ్వేం ప్రయాసపడుతూ ఉన్నావు? ఎంత మట్టుకు చూసినా దేవా నాకు ఇది కావాలి, ఇది నాకు చేయాలి, నీ సహాయం నాకు కావాలి అని అడుగుతున్నావే కానీ నేను ప్రేమించి నీ కొరకు ప్రాణం పెట్టి నీ కొరకు రక్తం కాచిన నీ దేవుని కొరకు నువ్వేం చేయగలుగుతూ ఉన్నావు? అదే బిడ్డారా, మీరు ఆలోచించండి. రోషము కలిగిన క్రైస్తవుడు దేవుని కొరకు తన ప్రాణాన్ని పెట్టగలడు. దేవుని కొరకు చిన్న చిన్న విషయాల్లోనే పడిపోతున్నావు, దేవుని కొరకు చిన్న చిన్న విషయాల్లోనే జారిపోతూ ఉన్నావు. దేవుని కొరకు నీ క్రైస్తవ జీవితం మొదలవుతున్న ఆ దినాలు ప్రారంభమై ఈ దినము వరకు అసలు నువ్వేం చేసావు? ప్రభువు కొరకు దేవుని కొరకు దేనిని విడిచిపెట్టగలిగావు? ప్రజల బిడ్డారా, ఏలే వంటి రోషం కలిగిన సేవకులు ఉండుట ద్వారా ప్రజల బిడ్డ దేవుని నామము మహిమపరచబడి ఉన్నది. అది సేవకులు మాత్రమే తగుదని కాదు కానీ ప్రతి విశ్వాసి దేవుని కొరకు నిలబడాలి, ప్రతి విశ్వాసి దేవుని కొరకు ప్రయాసపడాలి. ప్రజల బిడ్డ మనం ఆలోచించాలి. క్రైస్తవుడు అని లోకం గుర్తించినట్లుగా ఒక క్రైస్తవుడు అంటే సమాజం నడిచి వెళ్ళినప్పుడు లోకంలో ప్రజల బిడ్డారా ఫలానా వ్యక్తి ఒక క్రైస్తవుడు అని నీలో ఉన్న క్రియలను బట్టి ఆ సుగుణాలను బట్టి సమాజం గుర్తించాలి. జ్ఞాపకం ఉంచుకో ప్రజల బిడ్డారా, ఇటు జీవితం మనం జీవించలేక ఒక క్రైస్తవ్యంలో ఉన్న డెప్త్ సమాజంకు అర్థం కాక ప్రజల బిడ్డల క్రైస్తవ్యం మీద అనేక రకాల వ్యతిరేకతలు బయలుదేరుతున్నాయి. కారణం నీవే, కారణం మనమే. ఎందుకంటే ఒక క్రైస్తవులా జీవించినట్లుగైతే, క్రీస్తులా బ్రతకగలిగినట్లుగైతే ప్రజల బిడ్డారా ఎవడు మనల్ని ఏనైతే చూపడానికి అర్హుడు కాదు. ప్రజల బిడ్డారా, దేవుడి మందిరానికి వస్తూ దేవుడిని ఆరాధిస్తూ దేవుని పాటలు పాడుతూ లోకంకు వెళుతున్నప్పుడు మరలా లోకపు ఆశలు, మరలా లోకపు ఆలోచనలు, మరలా లోకపు ఆ యొక్క ప్రజల బిడ్డల క్రియలలో మునిగిపోతున్నావే కానీ అయ్యో నేను పలానా క్రైస్తవుడిని, నేనేసు క్రీస్తు యొక్క కుమారుడిని, నేనేసు క్రీస్తు యొక్క కుమార్తెని, ఇది నాకు తగదు, ఇది నేను చేయకూడదు అని ఏ రోజైనా నువ్వు ఆలోచన చేయగలిగితే నేను బట్టి నీ దేవుడు సంతోషిస్తాడు, నేను బట్టి దేవుడు గర్వపడతాడు. ప్రజల బిడ్డలారా, ఈ ఆలోచన నేటి క్రైస్తవ జీవితానికి లేదే, ఇటువంటి ఆలోచన విధానం నేటి క్రైస్తవ జీవితానికి లేదే. ఎంత మట్టుకు చూసినా నా ప్రభువు నాకేమిచ్చాడు. ఈరోజు నేరుగా అడుగుతున్నాను, నువ్వేమిచ్చావు ప్రభువుకి? ఈరోజు సూటిగా అడుగుతున్నాను, నువ్వేమిచ్చావు దేవుడికి? దేవుని కొరకు దేన్ని విడిచిపెట్టావు? ఏ వ్యసనాన్ని పక్కన పెట్టావు? నీ ఇష్టాన్ని పక్కన పెట్టావు? దేవుని కొరకు నువ్వు దేన్ని త్యాగాన్ని చేస్తావు? దేవుడు ఏం చేశాడో తెలుసా నీకు? దేవుడు తన ప్రాణాన్ని త్యాగం చేసేసాడు. దేవుడు తన శరీరం అంతా నలగొట్టుకున్నాడు. అయ్యా ఎవరి కొరకయ్యా అని అడిగితే ఆయన అంటాడు, నీ కొరకే నా ప్రాణం పెట్టాను. నువ్వు నిత్య జీవము వెళ్ళాలని, నువ్వు పరలోక రాజ్యము వెళ్ళాలని, నీ లోకంలో నీ సంవత్సరం నుంచి పాపం నుంచి విడుదల పొంది ఆ నిత్య నరకాగ్ని తప్పించబడాలని నేను రక్తం కార్చాను, నేను ప్రాణం పెట్టాను అని ప్రభువు పలుకుతూ ఉన్నాడు. ఈ మాటలు వింటున్నా ఓ క్రైస్తవుడా, ఈ మాటలు వింటున్నా ఓ కుమారుడా, ఓ కుమార్తె, దయచేసి జ్ఞాపకం చేసుకో. నేను ప్రభు ప్రేమిస్తూ ఉన్నాడు. నీ ప్రభు ఆయన కొరకు నువ్వు ఏదైనా చేయగలిగితే, ఆయన కొరకు ఏదైనా నువ్వు నిలబడగలిగితే నేను బోధిగంతముల వరకు కూడా వాడుకోగలడు. ఎందుకంటే ప్రజల బిడ్డలారా, నేను ఒక మాట చెప్తున్నాను, వినండి చాలా జాగ్రత్తగా. ఆయన కొరకు రోషము కలిగి నిలబడిన ఒక కుమారుడైన ఒక వ్యక్తి అయినా నిలబడితే ఆయన చేతిలో నీవే ఒక కత్తివైతే నేను వాడుకోవడం ప్రారంభిస్తాడు. అది బోధిగంతముల వరకు వాడుకొని అనేకులకి సాక్షిగా మాదిరిగా నిలబెట్టుతాడు. హల్లెలూయా. ప్రజల బిడ్డలారా, ఆయన చేతిలో ఒక కత్తిగా మనం ఎందుకు మార్చబడకూడదు? ఆయన పనిలో ఒక పనివాడిగా మనం ఎందుకు మార్చబడకూడదు? ఆయన పనిలో మనమే ఒక నమ్మకస్తుడిగా ఎందుకు నిలబడకూడదని ఈ సందర్భంగా నేను తెలియపరుస్తూ ఉన్నాను. ఓ క్రైస్తవుడు బయటకు వెళుతూ ఉన్నప్పుడు నువ్వు బైబిల్ పట్టుకున్నప్పుడే క్రైస్తవుడు కాదు కానీ బైబిల్ నీతో లేనప్పుడు, బైబిల్ నీతో లేని సందర్భంలో కూడా నువ్వు క్రైస్తవుడు అని సమాజం గుర్తించాలి. ఎలా గుర్తిస్తుందో తెలుసా? నీ క్రియలను బట్టి, నీ చూపును బట్టి, నీ యథార్థతను బట్టి, నీ పవిత్రతను బట్టి.